ও তোরা, ও তোরা আইজো খাগুমত, বেগ্গুন যাগই ভান্ডা শরীফ গইত্তো জিয়ারত, বেগ্গুন যাগই ভান্ডা শরীফ গইত্তো জিয়ারত। আমার হযরত কেবলা আহমদুল্লাহ গৌসে মঞ্জিলত আসে। হযরত কেবলা আহমদুল্লাহ গৌসে মঞ্জিলত, বেগ্গুন যাগই ভান্ডা শরীফ গইত্তো জিয়ারত, বেগ্গুন যাগই ভান্ডা শরীফ গইত্তো জিয়ারত। উডি যা, তাড়াতাড়ি ভান্ডা শরীফ যাইও, সব বেগ্গুন। গাড়ি ঘুড়ায় বন ন ধরের, হারমোনি ঢোল হুয়ারে বাজের। গাড়ি ঘুড়ায় বন ন ধরের, হারমোনি ঢোল হুয়ারে বাজের। বাজান হিন্দু মুসলিম সকল জাতি যারগই দরবারত বাজান। হিন্দু মুসলিম সকল জাতি যারগই দরবারত। বেগ্গুন যারগই ভান্ডা শরীফ গইত্তো জিয়ারত। বেগ্গুন যারগই ভান্ডা শরীফ গইত্তো জিয়ারত। ও তোরা, ও তোরা, ও তোরা, আইজো খাগুমত। বেগ্গুন যারগই ভান্ডা শরীফ গইত্তো জিয়ারত। চল, তাড়াতাড়ি ভান্ডা শরীফ যাইও, ঘুম ন যাইস। প্রিয় দর্শক, আসসালামু আলাইকুম। 10শে মাঘ হযরত আহমদুল্লাহ মাইজভান্ডারীর ওরস শরীফ উদযাপন উপলক্ষে আমার অনেক আগের গাওয়া এই কালামটির কিঞ্চিৎ পরিমাণ, অর্থাৎ এক অন্তরা আপনাদেরকে শুনিয়েছি, বাকিগুলি আমি খালি কণ্ঠে শোনাচ্ছি। এই গানটির গীতিকার, সুরকার সবুজ শীল বাপ্পি। আর যদি ভালো লাগে সবাই like, comment, share করে তানজিলা মিডিয়ার সাথে থাকবেন। ধন্যবাদ সকলকে। ও তোরা আইজো খাগুমত, ওরে বেগ্গুন যারগই ভান্ডা শরীফ গইত্তো জিয়ারত, বেগ্গুন যারগই ভান্ডা শরীফ গইত্তো জিয়ারত। ও তোরা আইজো খাগুমত, বেগ্গুন যারগই ভান্ডা শরীফ গইত্তো জিয়ারত, বেগ্গুন যারগই ভান্ডা শরীফ গইত্তো জিয়ারত। আমার হযরত কেবলা আহমদুল্লাহ গৌসে মঞ্জিলত আসে, হযরত কেবলা আহমদুল্লাহ গৌসে মঞ্জিলত, বেগ্গুন যারগই ভান্ডা শরীফ গইত্তো জিয়ারত, বেগ্গুন যারগই ভান্ডা শরীফ গইত্তো জিয়ারত। গাড়ি ঘুড়ায় বন ন ধরের, হারমোনি ঢোল হুয়ারে বাজের। আহা, গাড়ি ঘুড়ায় বন ন ধরের, হারমোনি ঢোল হুয়ারে বাজের। বাজান হিন্দু মুসলিম বৌদ্ধ খ্রিস্টান যারগই দরবারত বাজান। হিন্দু মুসলিম বৌদ্ধ খ্রিস্টান যারগই দরবারত, বেগ্গুন যারগই ভান্ডা শরীফ গইত্তো জিয়ারত, বেগ্গুন যারগই ভান্ডা শরীফ গইত্তো জিয়ারত। ও তোরা, ও তোরা আইজো খাগুমত, বেগ্গুন যারগই ভান্ডা শরীফ গইত্তো জিয়ারত, বেগ্গুন যারগই ভান্ডা শরীফ গইত্তো জিয়ারত। এন্ডে যারগই জুয়ান বুড়া, আতত লইয়ে ফুলের তোড়া। এন্ডে যারগই জুয়ান বুড়া, আতত লইয়ে ফুলের তোড়া। ওরে দিব বুলি এক নিয়তে বাবার দরবারত আশেক। দিব বুলি এক নিয়তে বাবার দরবারত। বেগ্গুন যারগই ভান্ডার শরীফ গইত্তো জিয়ারত, বেগ্গুন যারগই ভান্ডার শরীফ গইত্তো জিয়ারত। ও তোরা আইজো হা ঘুমত, বেগ্গুন যারগই ভান্ডার শরীফ গইত্তো জিয়ারত, বেগ্গুন যারগই ভান্ডার শরীফ গইত্তো জিয়ারত। হান্দিলে ফোয়া দুধ খাইত ফারে, ন হান্দিলে উয়াইস্যা মরে। হান্দিলে ফোয়া দুধ খাইত ফারে, ন হান্দিলে উয়াইস্যা মরে। ওরে ন ডাকিলে আল্লাহ রসুল ন পাই জীবনত আশেক, ন ডাকিলে অলির দিদার ন পাই জীবনত। বেগ্গুন যারগই ভান্ডার শরীফ গইত্তো জিয়ারত, বেগ্গুন যারগই ভান্ডার শরীফ গইত্তো জিয়ারত। ও তোরা আইজো হা ঘুমত, বেগ্গুন যারগই ভান্ডার শরীফ গইত্তো জিয়ারত, বেগ্গুন যারগই ভান্ডার শরীফ গইত্তো জিয়ারত। গাড়ি ভাড়া নাই যে আঁত্তুন, আঁরে হদ্দে নাম গাড়িত্তুন। গাড়ি ভাড়া নাই যে আঁত্তুন, আঁরে হদ্দে নাম গাড়িত্তুন। বাজান সবুজ শীল তো যাই ন ফাইলো আশিকির দলত, বাজান সবুজ শীল তো যাই ন ফাইলো আশিকির দলত। বেগ্গুন যারগই ভান্ডার শরীফ গইত্তো জিয়ারত, বেগ্গুন যারগই ভান্ডার শরীফ গইত্তো জিয়ারত। ও তোরা আইজো হা ঘুমত, বেগ্গুন যারগই ভান্ডার শরীফ গইত্তো জিয়ারত, বেগ্গুন যারগই ভান্ডার শরীফ গইত্তো জিয়ারত, বেগ্গুন যারগই ভান্ডার শরীফ ওরে গইত্তো জিয়ারত। তো প্রিয় দর্শক, আমি আবারও বলি, এই গানটির গীতিকার সবুজ শীল বাপ্পি, যার বাড়ি চকরিয়া। তো যদি ভালো লাগে সবাই like, comment, share করে তানজিলে মিডিয়ার সাথে থাকবেন। আমার আজ থেকে প্রায় দীর্ঘ 10-12 বছর আগের গাওয়া এই গানটি। আজকে যেহেতু 10শে মাঘ হযরত আহমদুল্লাহ মাইজভান্ডারীর ওরস শরীফ, যিনি মাইজভান্ডারের প্রতিষ্ঠাতা, যার নামে ডঙ্কা বাজতেছে সারা ওয়ার্ল্ডে, সেই হযরত আহমদুল্লাহ মাইজভান্ডারীর 10শে মাঘ উদযাপন উপলক্ষে আমি এই কালামটি উপহার দিয়েছি। যদি কোনো ভাই বন্ধু ভুল ধরেন, আমি তার আগে আপনাদের কাছে ক্ষমা চেয়ে নিচ্ছি। আপনারা সবাই পুরো ভিডিও শুনবেন, শুনে ভালো মন্দ একটা কমেন্ট করবেন, তার আগে উল্টোপাল্টা কমেন্ট করবেন না। বলতে পারেন, আগের গাওয়া গানটা কেন একটু করে এখানে দিলাম। আসলে ভাই, একটু চমক দিলাম আর কি, হয়তো কারো কাছে খারাপ লাগতে পারে, ভালো লাগতে পারে। আর যাদের কাছে ভালো লাগবে, আমি জানি তারা অবশ্যই এখানে ভালো কমেন্ট করবে, আর যাদের কাছে খারাপ লাগবে তারা তো খারাপ কমেন্ট করবে। তাদের সাথে তো আমি আর যুদ্ধ করতে পারবো না। ভালো মন্দ নিয়ে তো মানুষ, নাকি? তো যদি ভালো লাগে, আবারও বলি, যদি ভালো লাগে সবাই like, comment, share করে তানজিলে মিডিয়ার সাথে থাকবেন। বেশি বেশি শেয়ার করবেন, যত শেয়ার করবেন তত আমাদের বিশেষ করে হযরত গাউসুল আজম মাইজভান্ডারীর ভক্ত মুরিদান, আশেকান মুরিদান সবাই যারা আছে, বিশেষ করে এরা পাবে। তো এই বলে আমি শেষ করতেছি। যদি আমার কোথাও কোনো জায়গায় ভুল হয়, আমাকে ক্ষমা দৃষ্টি দেখবেন। আসসালামু আলাইকুম। আরেকদিন আরেকটা এই ধরনের গান নিয়ে বা কালাম নিয়ে আপনাদের মাঝে হাজির হব।